閒，你跈𠊎上神堂啦。 毋知人毋閒呢，還親像人上神堂，鐳賺落來先啦。 攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢說講，佢會倒轉來。毋好因為若錢財，你兜儕緊講甲下來。毋好因為若錢財，感謝上帝。記得啊，下隻拜六自家愛湊自家个兄弟姊妹來，阿們。該貼拿到，毋係去打𠢕食飯个啊。毋好你先講咧，貼送佢去打𠢕食飯个，毋係啊。愛湊真真來啊，來帶佢來聖堂咧，因為到麼个？因為到上帝惜攏總人，阿們。自家得到上帝个愛，自家得到上帝个恢復，自家得到上帝个醫治，自家有个有這樣愛个心，慈祥个心，對於這兜人，阿們。佢兜儕个mungkin屋下家庭有弄搞个，啊，都有發病个，自家湊佢來，阿們。自家通通一條心，自家來求上帝，有隻渴慕个心來求主耶穌上帝，自家相信，下隻拜六，上帝做神蹟，阿們。上帝个大方門，阿們。哈利路亞！感謝上帝，今下自家來禱告，自家雙手擎起來。𠊎親愛个天父，在耶穌基督名，感謝若个恩典，感謝若个愛，恁寶貴个時間，今當晝𠊎兜儕兄弟姊妹，曉齊齊回到在這裡底，曉齊齊來敬拜你，曉齊齊來讚美你，曉齊齊來享受若个恩典，攏總若个愛恁大分𠊎兜儕。感謝你主耶穌上帝，感謝若个同在，感謝若个牽帶。所以今當晝，𠊎兜儕一條心，一個渴慕个心，來到若个面前，𠊎兜來擎𠊎兜个手，𠊎兜來讚美你，𠊎兜打開𠊎兜个口，𠊎兜來榮耀主，𠊎兜儕感恩對上帝，感謝你主耶穌上帝。𠊎相信今當晝，上帝个大方門有發生，上帝个神蹟有降下來。感謝你主耶穌上帝，自家相信，自家準備好，自家接上帝个神蹟，自家齊齊來講，阿們！拍手主耶穌上帝。 哈利路亞！來拍手拍響響分主耶穌上帝。哈利路亞！𠊎請問兄弟姊妹，你無昨晡日自家紀念係麼日？昨晡日自家紀念耶穌受難日，阿們。耶穌受難日，耶穌死在十字架，來擔自家个罪，三日然後佢翻生。佢做到天家，佢準備位所分自家。佢佮自家講，佢會麼个？佢會倒轉來，阿們。 阿們。 哈利路亞！自家來唱這首歌分主耶穌上帝。自家來齊齊唱這首歌哈。 兄弟姊妹，大大細細行前來，愛記得耶穌大方佢聖堂，倒轉來。穌若寶血，分𠊎有和平，耶穌改變𠊎兜儕。耶穌改變𠊎兜儕。𠊎个心清淨，因為若寶血，𠊎生命存在，因為若寶血，𠊎上帝恁近，因為若寶血，耶穌若寶血奇妙，耶穌若寶血奇妙。哈利路亞，哈利路亞，哈利路亞，哈利路亞。洗淨𠊎个罪，耶穌若寶血，清淨𠊎兜儕，耶穌若寶血，分𠊎有和平，耶穌改變𠊎兜儕。耶穌改變𠊎兜儕。𠊎个上帝，感謝你，耶穌上帝，哈利路亞，哈利路亞！𠊎兜讚美你，𠊎兜敬拜你，𠊎兜感謝你，哈利路亞！烏拉巴拉呀拉巴拉呀拉布，希那瑪拉呀拉巴拉呀拉布，希那瑪拉呀拉巴拉呀那瑪西里里里里里呀拉布，烏拉巴拉呀拉巴拉呀拉巴，希那瑪拉呀拉布，希那瑪拉呀拉巴拉呀拉巴拉呀拉布。感謝你，耶穌，感謝聖靈，幫助𠊎兜人，醫治𠊎兜个身體，祝福𠊎兜人健康。哈利路亞！烏拉巴拉呀拉布，沙那呀拉巴拉呀拉布，希那瑪拉呀拉巴西里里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 里。哈利路亞！哈利路亞！希那瑪拉呀拉巴拉呀拉布，烏拉巴拉呀拉巴拉呀拉布，希那瑪拉呀拉巴西里里里里。主耶穌个大能醫治兄弟姊妹，麼个病都好緊當走，透過佢个鞭傷，透過佢个寶血，你个身體得到健康。麼个病哦，腳痠軟，腰骨痛，頸筋繃繃，胃痛，腰病，麼个病哦好，奉耶穌基督个名得到醫治，透過佢个鞭傷，你个身體得到健康。奉耶穌基督个名，神蹟發生，大訪問發生，神蹟降下分攏總兄弟姊妹，麼人有信心，得到佢个神蹟，拍手分自家个主耶穌。聖靈，感謝你，有摸觸，有恢復𠊎兜个心。𠊎兜人相信，今當𠊎兜得到神蹟，得到身體健康，得到恢復，無路个得到路，弱个得到健康，得到強。今日當𠊎兜聽若个話，透過若僕人講出，齊齊來得若个話，得若个福，奉耶穌基督个名，膏抹𠊎兜人。感謝你，主耶穌，自家齊齊來講，阿們。哈利路亞！ 哈利路亞！ 耶穌全能！ 耶穌全能！ 耶穌祝福𠊎！ 耶穌祝福！ 耶穌祝福你！ 耶穌祝福！ 阿們！請坐，請坐。大平安，準備正心接上帝个話。阿們。昨晡日麼日？耶穌受難日。今日麼日？客家聚會日，拜六。韶早麼日？慶祝耶穌復活節啊！慶祝復活節啊！因為耶穌昨日受難拜五，3日然後佢復活，為了麼个呢？攏總都係為了自家人類。阿們！哈利路亞！但係會有受難日，但係會有復活節，因為到耶穌个愛，撇撇對攏總人類世間裡个。阿們！那韶早，隔兩个記得，韶早都復活日，復活節，係麼人愛來參加早个9點，暗个6點，可以來，無差可以講下聲的。啊？暗6點嘿，哈，大家可以來享受上帝个恩典呀。那今當晝，𠊎都講到耶穌个愛，撇撇个，但係會撇撇，因為世間裡無恁樣个愛，係無呢？世上兩公婆兩儕打愛情往擺還後生之時，佢講：「哦，𠊎愛你愛到老愛到死，同生同死。」然後一隻牛啊忒，佢早交過咯，吂有1年。又講打請你，𠊎愛打請分你，打請愛你，打請惜你，根本也吂有1年7隻月又交過隻。所以𠊎講，主耶穌个愛，撇撇對攏總兄弟姊妹，佢敢死來分攏總兄弟姊妹。自家吂識佢，自家還打請做罪，自家還打請壞心，自家還打請做到毋對个，佢來世間顯出佢个愛，為了贖自家從罪惡脫逃个方面，撇撇个愛，講一個別的，撇撇个愛。約翰福音3:16節，Yohanes 3:16節，自家來看。佢个經節仰般講到，因為到上帝个愛恁大，對於這个陽間，因為到上帝个愛恁大，對於這个世間，自家用思想去想，自家用口去講，上帝个愛恁大，講毋盡，無好撇。但係呢，對於這世間，世間幾大啊，你想到底會恁大，佢个愛超過這个世間。世間有麼个？講若隔壁知，有你佮𠊎。佢最惜个，最上等个，但係呢，因為佢造自家，照佢个形，照佢个樣。阿們。所以講若隔壁知，好啊，自家像上帝。愛開心快樂，有麼个問題纏到，有麼个痛苦纏到，毋好看家，自家愛知自家个身份，都係上帝个anak。阿們。因為到佢愛恁大對這世間，為了使到佢派佢个單隻倈子，就係安到耶穌基督。為了麼个？為了每隻人相信佢，毋會得到滅亡，但係得到永遠个生命。阿們。這兜經節講，在約翰福音3:16節恁樣講自家知。約翰个3:16節恁樣講自家知，啊？那，但係佢愛仰般派佢个anak，佢恁惜个哪，單隻倈哪，為了又係救自家。阿們。因為到但係愛來救自家，因為到在羅馬書3第10節恁樣講到，經節，寫在經節佢講，無有一隻人對，那，所以世間裡無有一隻人對，在上帝个面前，攏總無對，佢講，攏總無對。羅馬3第23節，因為到攏總人做落罪惡个方面，啊，無忒上帝个光榮。這樣个了，上帝个愛恁大，佢愛來派耶穌基督來到世間，為了麼个？來開自家个罪，來擔自家个罪。阿們。那，但係呢，因為到這罪落世間，從一隻人毋順服上帝个命令，都係第一隻人，佢造个都係安到亞當，安到亞當係唐話講，毋係安到阿平，安到亞當係唐話講，係這印尼文講安到亞當。啊，佢造這隻人，這隻人佢造之時，在這个Kejadian 2:16節恁樣人講到，在這个創世記2:16節恁樣講到，然後上帝分一个命令，分這人，分這儕，分第一隻人亞當。啊，分佢命令，佢講你毋好食這个子，當你一食這子，你一定死樣。哇！Jadi，上帝分命令，分這人，這人，都係安到亞當，亞當。你毋好食這頭子，這頭樹个果，食你一定死。但係當佢食个下，佢个真子，這个亞當吂會死。亞當還食了幾多歲？903歲正死。哇，還903厲害了，你再食了903歲，毋會哦，難哦。903歲正死。但係，你攏總兄弟姊妹愛知，係麼个死，當佢一食這果子時，有死，有三个死忒。係麼个死忒？死佮上帝溝通死忒。因為人橫毋聽上帝个命令，反對佢个命令，往擺上帝造亞當，時常共下尞，時常有講話，時常有溝通。當佢一食這果裡頭子，這个溝通langsung死忒，脫忒。但係呢，因為反對上帝个命令，跌落罪惡，罪撇開人類佮上帝。分明？分死，死在這个溝通。第二死麼个？第二來講，人死去斷忒个死，這係肉體死忒，第二个死。第三死麼个？第三死，漚落永久，這个火爐堆个死，永久个死。Jadi人跌落罪惡，三下死，你看啊，死在佮上帝撇開，死在自家肉體斷去，鼻空頭無氣又死，然後死了，自家死落罪，漚落火爐堆，永遠个死，死路一條个永遠个。那，這人無本事來脫出這个錯个方面，人跌落罪都錯。用好心去教，教毋到。聖經講，你做好，這一分布个垃圾樣。這係聖經講一分垃圾布，一點垃圾布，往擺个定著啊，這垃圾布都係每一人行緊个布。你好心好比該布啊，垃圾啊，在上帝面前無效，好心。但係自家得了上帝个恩典，相信了主耶穌，得了佢个救恩，自家得救，一定愛做好心。阿們。那，十分得人驚啊！在羅馬書樣講，因為到這个罪，從一隻人落到世間裡底，全下罪都係滅亡，罪都係死，這樣个這个罪來發出攏總人類變成有罪。哪儕講佢無罪个？騙人！啊？你吂得落車，吂下車，都有罪了。啊，會得講到，詩篇記51第5樣人講，這大衛講，Mazmur 51第5節樣講，實際𠊎養出，𠊎都錯了，有罪个𠊎媽，你个肚屎肚裡䟘𠊎都有罪了，佢講。啊？你來清楚？較怕當𠊎講騙了吼。搣出來，搣出來，搣出來。詩篇記，Mazmur 51第5，啊，到第7，你試看。啊，實際𠊎都錯了，養出來講。啊，實際𠊎養出來都錯了。𠊎姆䟘𠊎看𠊎都有罪了，吂跌落車都有罪。吂喂，人都有罪了。但係，這就係這亞當傳下人類个罪。其他自家養出在世間裡底，自家做罪，大了做罪了。像个細人啊，3歲、5歲个細伙，無可能自家做阿爸、阿姆、阿公、阿婆來教佢做壞騙人間，無間。自從佢打包若个杯，若个碗，佢毋知係啥个間，啊，佢騙人間。啊，這位來个，當高春啊下个，阿們。啊，這都行下个節，行下个節，𠊎都講了，佢都聽哦，相信𠊎就毋怕了。𠊎照聖經講，毋係𠊎夾夾个了，佢會忒慢無相干啊，因為佢𠊎，但係這時間呢，該時間毋夠長个講毋出啊。啊，也你這罪惡个方面，對於上帝十分該自家解決。佢傳到天堂堂，哦，人類無罪，就無罪。但係，自家个上帝毋係恁樣个上帝。但係呢，因為上帝公平个上帝，係佢恁樣天堂堂，人類無罪，佢算毋公平个上帝。但係呢，因為這罪一隻人滅出，跌落罪，攏總世間个人跌落罪。罪都係了一个亞當樣。亞當係會還也係毋使還？亞當毋係自家無做亞當就好了，自家亞當會還忒，真正無事情。阿們。自家做罪，毋係講，哦，兩个無做罪，就好了，就無罪，毋係。罪會還，亞當會還，正變成無亞當，正變成無罪。分明？啊，但係仰般講，因為到這詩篇86 15節仰般講到，但係上帝，佢个愛，佢个惜，十分長，十分大，佢个忠心，十分深，十分大，十分長。啊，但係來講，佢講，上帝顯出佢个救恩分攏總人，佢顯出佢个公平分攏總民族知。Berarti自家个上帝，表示自家上帝，公平个上帝。人類滅來个罪，愛人類來解決。上帝行公平，佢毋係講天堂堂，攏總人類無罪，佢屬於毋公平个罪。人類跌落罪第一人，愛人來解決，正曉解決。這下，阿輝有亞當，亞當阿我，無本事還，無本事還。喂，𠊎佮你還，𠊎佮你還，你信啊？還得間？還得你問到你亞當啊？毋會間，還得了間？自由間？啊，罪愛人還。哪儕樣曉還？清楚愛無罪个人，正曉還這个utang。有罪个人，毋曉佮你還這个罪。愛無罪个人，正曉還自家个罪。自家小人一身債个人，無可能佮自家還utang。著啊？你家小人一身債，小人死5 M，你用麼个還？用ember還，正頭還。該無可能。係無呢？Jadi，愛係麼人？有錢人，多多鐳个人，肯佮自家還，自家个utang正解決，係無呢？哪儕最有鐳？耶穌基督，上帝最有鐳，最有錢，全世界个，天堂个，地球个，世界个，佢能夠解決自家个罪，能夠解決自家个utang。阿們。哈利路亞。𠊎希望攏總兄弟姊妹，阿姊、阿姨、阿哥、阿叔，曉分明，擔埋自家个信主，擔埋个信主，這信主毋係講信個一個教。自家信主，自家需要上帝佮自家解決自家个utang罪。因為攏總人類跌落罪惡个方面，其他自家做來个罪。有罪个人，毋曉解決自家个罪。頭先𠊎講你做好愛交，一份垃圾布。係無呢？𠊎毋係還在講垃圾布係布kan？分明kan？你也講過你做好來尋个，你食了50歲，做好个多，做壞个多，也尋壞个多，嘣，落地獄。係無呢？毋曉解決垃圾布。詩篇記145:17節，上帝公平在攏總一切佢个路，表示上帝公平个上帝，佢个恩典照攏總佢做出个，佢个惜攏總佢惜。但係佢惜自家，佢毋係講解決自家个罪，天堂當就解決，毋係樣个。佢愛用公平个路線。人跌落罪，愛用人來解決。Utang愛人來還，正曉還忒，毋係講，哦，這𠊎毋愛做罪，哦，這𠊎毋愛utang。你係無解決無還，本本還有utang黏到，著啊，兄弟姊妹？著kan？那結果呢，阿會尋人來解決，人，世間裡恁多人，係無呢？恁多人，但係攏總人跌落罪kan。那阿會尋，那天堂當有，有無罪个，但係佢毋係人，佢上帝，上帝就靈，無肉身。著啊？那，世間裡有人類，有罪，毋曉解決。天堂當有上帝，無罪，但係佢毋係有肉身，佢毋係人，佢上帝，佢靈。你係麼人啊？上帝揀一隻決定，佢會派聖靈下世間，借瑪利亞个肚屎出世，變人，義人無罪，死在十字架，擔自家个罪，還自家个utang，解決自家个錯，解決自家个糾結，解決自家个utang，麼人相信佢，得到永遠个生命。阿們。拍手分自家个上帝，自家歡喜，自家快樂，得到耶穌基督个得救。阿們。阿會尋，世間無好尋，世間个人無曉解決自家个罪，攏總世間人跌落罪惡。天堂當有無罪，但係佢靈，佢愛揀一隻決定，來到世間，出世，借瑪利亞肚屎，佢个分別，佢無罪，清淨。阿們。佢來死在十字架，擔攏總兄弟姊妹人類个罪，攏總正就在佢个身項个，麼人相信佢，得到永遠个生命，快樂歡喜，自家得勝个人。這樣人自家會扎穩信耶穌基督，係自家个上帝。因為世間裡無人能夠還自家个罪惡个方面，還這个utang个方面，在耶穌基督正有能夠。歌羅西2:14，自家看。歌羅西書2:14節，dengan menghapus surat hutang，樣。無每一人有utang佢出世，utang對這罪惡个方面。佢講啊，在這个歌羅西2啊，14節啊，這个佢出淨這个utang，各樣各樣，處罰自家个，威脅自家个，佢透過耶穌基督釘在十字架个，自家變無罪。阿們。滅無啊，釘在十字架个啊！你看，做釘个个，出自家个惡釘。每隻人接受耶穌基督，若惡釘分耶穌基督釘落十字架个，分該班人耶穌願心釘在十字架，分該班人釘。為了麼个？贖自家人類從這惡釘裡脫逃个方面。惡釘麼个？惡釘罪惡个方面，惡釘當過糾結个方面。加入若个病痛，在十字架个佢講，攏總解決，結束。若个罪結束，若个病結束，若个壞心結束，若个病痛結束。阿們。若个惡釘結束。哇，自家會興起做上帝个anak，係無呢？攏總十字架个解決忒。分明，分明再講哈利路亞。1哥林多7:23。1哥林多7:23，1 Korintus 7 ayat 23。你已經還清淨了，lunas dibayar，還清了，係麼个還清？若个罪惡惡釘還清了，在十字架个耶穌个釘十字架還清了若个罪，若个糾結還清，若个病痛還清，透過佢个鞭傷，你得到醫治，若个心得到醫治，若个病痛得到醫治。阿們。透過佢个寶血，攏總還清。自家毋使還，但係呢，因為自家無本事還。阿們。愛哪儕還？上帝透過聖靈變肉身，安到耶穌基督無罪，死在十字架，還自家个罪惡个惡釘。釘在十字架，你看，該得間，還清了，還解決清了，毋使自家還。所以啊，自家世間个歇到，榮耀主。但係呢，因為到在羅馬書5:19樣人講，一樣，透過一隻人毋聽，攏總人跌落罪惡个方面，透過一隻人順服上帝个命令，順服到死在十字架，攏總人變得到義人。一隻人做落罪，攏總人跌落罪惡。透過一隻人做著、做對、順服上帝，有個大个恩典，攏總人得到義人。透過耶穌基督，阿們。這樣人自家會信耶穌基督啊！你話到像佢兜信一隻樣人啊，安到信這樣人啊？毋係哦，超過家哦，分明。因為到無人能夠解決自家个罪惡，透過耶穌基督順服上帝个命令，還自家个罪啊，還自家个惡釘啊，因為第一隻人做出這錯，反對上帝个命令，變成攏總人跌落罪。阿們。哈利路亞！在十字架頂高，人類个罪，攏總分佢解決忒，分佢還清。若个死佮上帝，你在聖經講，人也食這條果，反對上帝命令，你死，上帝交通死个，在十字架个還忒了，變人類佮上帝有交通，變生起來。早早吂聽，耶穌吂來之時，這个交通死忒，斷忒。耶穌來十字架，在十字架，死在十字架，這个交通生轉去，人類佮上帝个交通生轉去，佢恢復轉去。頭先講个第二个麼个？自家死在氣斷忒个。氣斷忒个死落這肉體个，透過耶穌个復活，麼人相信佢儕，交通轉去翻生復活。然後第三個，麼人相信佢儕，佢死在十字架，你死到个永久在該地獄个火爐底个，相信佢儕，變生起來，變毋會處罰，永久在地獄。生起來，佮上帝共下。阿們。這三樣死个死路啊，死身體啊，佮上帝死交通無來去啊，攏總變生起來，透過耶穌死在十字架，解決攏總自家个惡黨，分佢挽手。在十字架佢講結束，sudah selesai，finish。哇，英文啊，finish，英文啊。英文當會麼个曉，聽得到？毋怕。做麼个呢？英文个十分歡喜快樂，自家个上帝解決自家个罪，結束，佢講。哦，這裡第一就係講到得救單淨在耶穌基督个名。人類曉得救，單淨在耶穌基督个名。但係單淨在耶穌基督个名呢？使徒行傳第4:12節，Kisah Rasul 4:12節。Kisah Rasul 4:12節，仰般講到？𠊎講第一就係講哦，得救單淨在耶穌基督个名。這个經節講，這个得救在天下裡底，無一隻名曉分自家得救，除了在耶穌基督个名，正曉分自家人類得救。阿們。經節講自家知啊，使徒行傳，這个天下裡底个得救，無一隻人類个名曉分自家得救，除了這一隻名，耶穌基督，正曉分自家得救。麼人謙卑，打開若个口，打開若个心，相信佮承認耶穌基督死了，贖若个罪惡个惡黨个，你得救。約翰福音10:28講到，耶穌講：「𠊎分你得到永久个生命，確定永久永久，你得到生路，毋係得到死个。」阿們。無一隻人能夠搶攏總兄弟姊妹在主耶穌个手上。麼人相信耶穌基督係若救主，邪靈攏總毋曉搶自家，從主耶穌个手中。主耶穌保護自家都十分穩，全能个主抓到自家，無一隻邪靈能夠搶自家。Asal若个心信心相信耶穌基督若救主，毋好走散。咁麼个呢？單淨這得救在耶穌基督个名呢？約翰福音14第6節仰般講到，耶穌講：「𠊎就係道路、真理、生命，無一隻人能轉到天阿爸，係無通過𠊎。」這單淨通過耶穌基督，自家能夠轉到天父个。阿們。所以今當自家你坐到聽這个道，自家最得福个人。阿們。哈利路亞。第二來講，自家得救，自家自由從這惡黨，完成了，自家仰般人，仰般人能夠得到，從若个心中裡相信，佮若个口裡承認，係麼人正來个今當晝，正第一人來个，別儕有聽這个道个，在這online个方面，若口裡个承認耶穌基督若救主，若心裡相信耶穌基督係若个上帝，係若救主，若个罪个惡黨，若个罪惡攏總分佢十字架个贖忒，分佢完成，自家就得到這永遠个生命。哈利路亞！因為到在這羅馬書佢講，若口裡承認耶穌基督，若心裡相信耶穌基督死了復活，係麼人相信若口裡个承認个，若心裡相信自家得救。阿們。這樣人自家係相信主了，自家得救，自家毋會佮上帝溝通，毋會死忒，自家死了日後又復活，佮耶穌共下，自家也毋會死在永遠在个處罰个地方。但係分耶穌贖轉，帶自家轉到天家。阿們。拍手分自家个主。分明啊，這單淨在耶穌基督正係得救。仰般得救呢？信認，口裡个，心裡相信。然後自家麼人？第三个，呀，第三个人，本本愛有一隻忠心，搣強自家个信心，鬥出尾，毋好半頭路廢。阿門。若个忠心，毋好半頭路廢。毋好講上帝無祝福𠊎，上帝無救𠊎，上帝無醫治𠊎，𠊎病个禱告佢無聽，無聽。本本若信心先來出尾，信心放強，因為無隻名，曉分你得救，單淨在耶穌基督裡面得救。這樣人，自家無行到半頭路廢，自家个信心無行到半頭路廢。該下日後，你半頭路廢來講，你犯犯來講，你得毋到這生路。請問人家隔壁愛分明嗎？今當晝个頭講到。分明啊！這樣人自家係信耶穌基督了。有兜人講啊，啊，該，有信人來佢講，才過，才過，佢毋知無？講佢知，佢乜毋會聽个。感謝主，自家上帝打開自家个屬靈个目珠，昨日這裡講个，自家瞨目在屬靈个方面，看毋到上帝个光，自家个這層膜，遮忒自家个屬靈个目珠，分上帝檢忒，自家變能夠看上帝个光，享受上帝个愛，享受這个得，分自家拯救个。哈利路亞！歌羅西1:23。歌羅西1:23佢講，這樣个你愛勤勤用功，在若个信心，毋好搖動，毋好定勢走，透過這福音你聽𠊎。𠊎傳个這福音，毋好定勢走，毋好分這世間苦難逼塞勢走若个信心，毋好退步，揸穩穩若个信心。阿門。一滴無使走，越來愛越強，越來愛越穩。阿門。但係越來越穩，越來越強啦，一日過日，自家个歲數真短。當然，雖然自家也生个講長命，但係短忒，著無？該無可能你講，哦，pendek umurnya，pendek umurnya，該無用个，係無呐？真正panjang umurnya啦。哦，𠊎聽無講，哦，若命恁短，若命恁短，恁曉，係無呐？這樣人自家揸穩自家个信心了，越來越穩，越來越勤用功在信心裡底，因為自家个時間真近真近。有年有近个年，有年有生日有近个年，但係真係會講，耶穌來毋來毋知，自家一定先去。係無呐？一年過年，自家一定真近真近个先去無呐？𠊎問你下，係先去係開心快樂也腳？啊？係你自家巴黎，自家去別堂流浪啊，做事做工啊，自家世間裡間裡跑來尋鐳，尋上帝个恩典，轉阿爸个啊，有頭啊？麼人个先轉？係講別人做事做苦苦緊，哦，轉𠊎鄉村，轉𠊎爸爸个，係啊，緊有頭。但係𠊎真係奇怪，奇怪，自家這兜人又轉身毋肯去轉。啊，還在做主工，恁樣人，過正有得了解。這樣人自家莫定使走，阿門。𠊎請攏總兄弟搞琴搞鼓上來，自家起來，因為時間真行，𠊎毋會講恁長啊，加有跳舞哦，看跳舞。阿門。Jadi分明kan，得救，分自家得救，在天下裡，在耶穌基督名。仰般人得救呢？打開心，相信，打開口，承認耶穌基督死了復活，為了還自家个惡當罪惡个方面。接受了，用功自家个信心，揸穩自家个信心，一定毋好使走。阿門。一定毋好使走，但係毋好使走，對了kan，自家真近真近，係無呢？啊，哈利路亞！𠊎來讚美主。哈利路亞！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 感謝主耶穌，感謝你主耶穌，感謝若个愛，感謝若个恩愛。哈利路亞，哈利路亞，哈利路亞，哈利路亞。𠊎禱告分攏總兄弟姊妹有聽這个道今當晝，得救就單淨在耶穌基督个名。攏總兄弟姊妹接到揸穩穩，手穩穩，相信了儕，手穩穩，毋好徙走若个信心，到出尾，越來愛越穩，越來越愛越強若个信心對耶穌基督。因為就係佢，耶穌基督無罪个，在十字架个，正能夠還自家个罪，正能夠解決自家个罪。無罪个人，正曉解決自家个罪。自家單儕無本事解決自家个罪。自家歡喜快樂，自家得福个人，自家得勝个人，攏總分耶穌基督解決忒了，在十字架个，相信儕拍手分主耶穌。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿們。請坐轉去。那，可能會有兄弟姊妹正開頭來个，毋係別人，攏總兄弟姊妹都係自家在上帝裡面都係兄弟姊妹。那係每隻拜六有來聚會个，上帝一定祝福自家。今到呢，自家來看跳一个舞，看了來講自家正聽這个報告啊。OK。 哈利路亞。自家sambil等這，自家來看報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。拜五4月25號3點，在自家聖堂裡有領洗，弟兄姊妹愛領洗儕，可以聯絡自家同工。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會禮拜日，第一段9點，第二段6點。上帝祝福大自家。Curahkan darah mulia, 那，𠊎請大家企起來，大家再拍手分這自家个孫，自家个，恁慶跳舞哈。那，今到自家都準備將自家个奉獻，𠊎相信頭先自家拿了有這袋，自家準備將自家个奉獻。那，過了𠊎吂有禱告之時記得啊，你毋好，你毋好有領洗，係麼人只愛領洗，放吂領哦，時間恁久了。OK，來，自家來講來。親愛天父，感謝你，你个福分𠊎兜，因為上帝个愛恁大對𠊎兜，今到𠊎兜係能夠帶這个奉獻，就係上帝个福氣。在耶穌基督个名，親像這个奉獻，做主个工作在這裡。感謝你主，今到攏總兄弟姊妹雙手向上來，自家个聚會到這為止，自家來轉，聖靈有牽帶自家，有祝福自家轉到屋下平平安安無受險。自家接這个福，自家享受這个福，因為耶穌基督个愛恁大，佢个福氣最大分了自家。在耶穌基督个名接到，自家齊齊來講，阿們！上帝祝福大家，坐轉去。